హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఆస్ట్రేలియాలో నాన్నకుట్టి. అలా ఈవినింగ్ వాక్ చేద్దామని ఇక్కడ మా ఇంటి దగ్గరనే ఒక అబోరిజినల్ గార్డెన్ ఉంది, అక్కడికి వెళ్ళామన్నమాట. అక్కడ మెయిన్గా మొత్తం అన్ని చెట్ల మీద కోకాటూ అని బర్డ్స్ ఉన్నాయి. మొత్తం 21 స్పీసీస్ ఉంటే ప్యారెట్లో ఈ కోకాటూ అనేది ఒకటన్నమాట అందులో. అండ్ వీటి లైఫ్ స్పాన్ వచ్చేసి 40 to 60 years అనమాట. లైక్ మన ఇండియాలో కూడా ఈ మధ్య చాలామంది పెంచుకుంటున్నారు ఈ బర్డ్స్ని. ఇక్కడ వైల్డ్ ప్యారెట్స్ అని కూడా అంటారు. అసలు ఎంత సౌండ్ చేస్తాయి అంటే భయంకరంగా ఫుల్ ఇరిటేట్ చేస్తుంటాయి. ఇంకా ఇక్కడ ఈ ప్లేస్లో జిమ్ అవన్నీ ఉన్నాయి. అండ్ ఇక్కడ చాలా అంటే చాలా బర్డ్స్ ఉన్నాయి. ఇంకా అవి కంటిన్యూస్గా మొత్తుకుంటూనే ఉన్నాయి అన్నమాట. ఇక్కడ ఆస్ట్రేలియాలో ఎక్కడ చూసినా సరే ఈ బర్డ్స్ అనేవి చాలా ఉంటాయి. అదే ఇండియాలో ఇవి చాలా కాస్ట్లీ అంట. అండ్ ఈ బర్డ్స్ చాలా హైట్లో ఉండేసరికి నేను సరిగ్గా చూపించలేకపోతున్నాను. అటు ఇటు ఎగురుతున్నాయి, మీరు చూడొచ్చు. కానీ సౌండ్స్ అయితే మీరు క్లియర్గా వినొచ్చు అనమాట. అండ్ టైం వచ్చేసి లైక్ 8:30 అవుతుంది. 8:30 అయినా కానీ ఇంకా చీకటి అవ్వలేదు, అప్పుడే సన్సెట్ అవుతుంది అనమాట. లైక్ ఇప్పుడు సమ్మర్ కదా, ఇక్కడ ఆల్మోస్ట్ 9 వరకు అంతే వెళ్తురు ఉంటుంది. 9కి చీకటి అవుతుంది. అండ్ ఇక్కడ ఒక లేక్ ఉందన్నమాట, ఇంకా దాన్ని తరువు వెళ్తూ ఉన్నాము. ఇక్కడ లైక్ చాలా డక్స్ ఉన్నాయి, ఇంకా మొత్తం ఇంకా ఆ బర్డ్సే ఎక్కువ ఉన్నాయి అన్నమాట. ఇక్కడ చూడండి, ఆ డక్స్ అన్నిటిని వీడియో తీస్తుంటే అవేమో దూరం వెళ్ళిపోయాయి, కానీ వాటి మదర్ అనుకుంటా. ఇది మాత్రం అసలు దగ్గరకు వస్తుండే, నాకు భయం వేసిందేమని అంటదేమో అని. చూడండి ఎలా వస్తుందో. ఇంకా భయం వేసి ఆఫ్ చేశాను వీడియో మధ్యలో. ఫుడ్ కోసం వస్తున్నాయి పాపం. భయం నాకు వద్దు. దామల్ నువ్వు జరుగు, అట్లా వస్తావు. దీని పిల్లలేమో అవన్నీ. కుక్క చూడు ఎన్నాక అక్కడ పుట్టేది. వాటర్ తాగుతున్నట్టు. అండ్ ఇక్కడ జిమ్ ఉందని చెప్పాను కదా, సో ఊరికే అలా టైంపాస్కి చేద్దామనేసి ఇది చేస్తూ ఉన్నాము. అండ్ మీరు ఈ లొకేషన్స్ ఇవన్నీ చూడొచ్చు. ఆ ప్యారెట్ సౌండ్ మాత్రం కొంచెం ఏమంటారు ఇబ్బందిగా ఉండొచ్చు అనుకుంటున్నాను. నాకు చాలా ఇరిటేటింగ్ ఉండే, కానీ ఇంకా నేచర్ కదా సో అన్నట్టు రికార్డ్ చేశాను ఆ వాయిస్ అవన్నీ.
అండ్ ఇక్కడ మనం మంచిగా బోటింగ్ కూడా చేసుకోవచ్చు, మన దగ్గర బోట్స్ అవి ఉంటాయి. సో ఇదన్నమాట వీడియో. మీకు కనుక మా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.